بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وصحبه ومن والاه. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނިއްޔަތަށްޓަކާ ފޮނުއްވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ﷲ އެ އިލާހުގެ ފޮތުގަ ވަޙީ ކުރައްވާފަ ފަދައިން، وما أرسلناك إلا رحمة للعالمين. ރަޙްމަތެއް ކަމުގަ މެނުވީ، ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ މެނުވީ، ކަލޭގެފާނު ރަސޫލުކަމާގެން ތިމަން އިލާހު ނުފޮނުއްވަމޭ. މިހެން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ޢާލަމްތަކަށް ރަޙްމަތެއްގެ ގޮތުގަ. އެއީ ޢާލަމްތަކޭ ބުނުމުން އެއީ ހުރިހާ ދުނިޔޭގަ ﷲ ކާއިނާތުގަ ލައްވާފަ ހުރިހާ އެއްޗަކަށް ރަޙްމަތެއް ގޮތުގަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަކީ އެ އިލާހު ޚަލްޤު ކުރެއްވި އެންމެ މާތް، އެންމެ މަތިވެރި މަޚްލޫޤު ކަމުގަ ވާ ހިނދުގަ، އެ މަޚްލޫޤަށް އެންމެ ބޮޑަށް އެ ރަޙްމަތް ޙާޞިލްވެގެން ދާ ފަދަ ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި، އެކަން ކަށަވަރުވާނެ ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތަކީ އެންމެ ފުރިހަމަ ރިސާލަތު ކަމާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ނެތް. އެ ޝައްކު އޮތް ހިތަކީ ހަގީގަތުގަ އެއީ ބަލި ހިތެއް. އެއީ ސަލާމަތް ފިޠުރަތެއްގެ މަތީގަ ހެދި ބޮޑުވެފައިވާ ހިތެއް ނޫން. އެ ބުއްދިއަކީ ސަލާމަތްތެރި ބުއްދިއެއް ނޫން. ހަގީގަތުގަ އެފަދަ ޝައްކެއް އެމީހެއްގެ ހިތުގަ އޮވެގެން އެގޮތަށް ވިސްނޭ ކަމުގަ ވާނަމަ، އެމީހެއްގެ އަމިއްލަ ނަފްސު ރުޖޫޢަ ކުރަން ޖެހޭ. އެމީހެއްގެ އަމިއްލަ ނަފްސާ ދޭތެރޭގަ ވިސްނަން ޖެހޭ. ތިމަންނަގެ ހިތުގަ ކީއްވެތޯއޭ އިސްލާމް ދީނާ ދޭތެރޭގަ، އިސްލާމް ދީނުގެ ރިސާލަތާ ދޭތެރޭގަ ޝައްކު މިއޮތީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދީނަކާގެން ފޮނުއްވި ޙައްޤު ދީނުގަ ވާ ހުރިހާ ކަމަކީ ހަގީގަތުގަ އެއިން އެއްވެސް ކަމަކީ، އެންމެ ކުދިކުދި ކަންތައްތަކުން ފެށިގެން އެންމެ ބޮޑެތި ކަންތައްތަކާ ހަމަޔަށް އެއިން އެއްވެސް ކަމަކީ، އިންސާނާގެ ބުއްދިއަށް އަދި ސަލާމަތް ފިޠުރަތާ ތަޢާރުޟުވާނެ، އެއާ މި ޚިލާފުވާނެ ކަމެއް ނޫން. ދުނިޔެ މިއަދާ ހަމަޔަށްވެސް ދައްކަމުން މިއަންނަނީ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ މަންޒަރު. އާދެ، އެގޮތުން އިސްލާމް ދީނުގެ މި ފުރިހަމަ ޝަރީޢަތުގެ ތެރޭގަ ހިމެނޭ ވަރަށް މުހިއްމު ކަމެއް، އިސްލާމް ދީން އެދޭ ގޮތަށް، އިސްލާމީ ޝަރީޢަތާ އެއްގޮތަށް ދަރިންގެ ޙައްޤުތައް ފުރިހަމަޔަށް ބަރާބަރަށް އަދާކުރަމުން ދިޔުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން ކަށަވަރުކޮށްދެއްވާފައިވޭ، އެކަން ބަޔާންކޮށްދެއްވާފައިވޭ، އުއްމަތަށް އެކަމަށް އިރުޝާދުތަކެއް، އެތައް ބައިވަރު އިރުޝާދުތަކެއް ދޫކުރައްވާފައިވޭ. އާދެ، ހަމަ އަޅުގަނޑު ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުން އެކަލޭގެފާނު ދަރިންގެ ޙައްޤުތަކަށް ރިޢާޔަތް ކުރައްވާފައި މިންވަރު، ކުޑަކުދީންނަށް ރިޢާޔަތް ކުރައްވާފައި މިންވަރު ދޭހަވާ ޙާދިސާއެއް. އެއްދުވަހެއްގަ އެކަލޭގެފާނު ޙަސަންގެފާނާ ޙުސައިންގެފާނު، ޙަސަންގެފާނާ އެކީގަ މި އެކަލޭގެފާނު އިންނަވަނިކޮށް، އެކަލޭގެފާނުގެ އަރިހުގަ މާތް ޞަޙާބީއެއް އަލްއަޤްރަޢު ބުން ޙާބިސް ރަޟިޔަﷲ ޢަންހު އިންނެވި، ހުންނެވި އެ މަޖިލީހުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ކާފަ ދަރިފުޅެއް ކަމުގަ، ކާފަ ދަރިން ކަމުގަ ވާ ޙަސަންގެފާނާ ޙުސައިންގެފާނު މި ކޮންމެސް އެއްބޭފުޅަކަށް އަޅުގަނޑު ހަނދާންވަނީ. އާދެ، މި ކޮންމެސް އެއްބޭފުޅަކަށް އެކަލޭގެފާނު ބޮސްދެއްވި. ބޮސްދެއްވުމުން އަލްއަޤްރަޢު ބުން ޙާބިސް ރަޟިޔަﷲ ޢަންހު އެ މަންޒަރު ފެނިވަޑައިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދަންނަވަނީ، إن لي 10 من الأبناء، ތިމަންކަލޭގެފާނުގެ އެބަވޭ 10 ވަރަކަށް ކުދިން. 10 ކުދިން ތިމަންކަލޭގެފާނުގެ އެބަހުއްޓޭ، އިނގޭތޯ؟ 10 ކުދިން. އެހެންނަމަވެސް ދުވަހަކުވެސް އެބަ ތިއްބޭ 10 ކުދިން، އެހެންނަމަވެސް ދުވަހަކުވެސް އެއިން ކުއްޖަކަށް ތިމަންކަލޭގެފާނު ބޮސް ނުދެއްވަމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަލޭގެފާނުގެ ކާފަ ދަރިކަލުންނަށް ބޮސްދެއްވި މަންޒަރު ފެނިވަޑައިގެން އަލްއަޤްރަޢު ބުން ޙާބިސް ރަޟިޔަﷲ ޢަންހު މި ދަންނަވަނީ އެހެން. ދެންނެވުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من لا يرحم لا يرحم. ރަޙުމް ނުކުރާ މީހަކަށް ރަޙްމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ އެކަލޭގެފާނު ޢަމަލުފުޅުން އެ ދައްކަވާ ދެއްވާފަ އެވަނީ މިދެންނެވި ރަޙްމަތުގެ ދީނުގެ މިސާލެއް. ކުޑަކުދީންނަށް އަދި ޚާއްޞަކޮށް ތިމާގެ ދަރީންނާ ދޭތެރޭގަ އެ ދަރީންގެ ޙައްޤުތައް އަދާކުރުމަށްޓަކާ އިސްލާމް ދީން އެދޭ ގޮތް ނުވަތަ އިސްލާމް ދީނުގަ އައިސްފައިވާ ގޮތް އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކުން ބަޔާން ކުރައްވާ މިވަނީ. އަދި އެހެން ޙަދީޘް ބަސްފުޅެއްގައި އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، الراحمون يرحمهم الله، أو كما قال عليه الصلاة والسلام. ރަޙުމް ކުރާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙުމް ކުރައްވާނެ. މީސްތަކުންނާ ދޭތެރޭގަ ރަޙްމާ އޯގާތެރިކަމާ އެކީގަ މުޢާމަލާތް ކުރާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތް ލައްވާނެ. ހަމަ އެފަދައިން އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ارحموا من في الأرض يرحمكم من في السماء. ތިޔަބައިމީހުން ބިންމަތީގަވާ ފަރާތްތަކަށް އެއްޗިއްސަށް މި ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް، ހުރިހާ އެއްޗެއް ހިމެނޭ ގޮތަށް، ارحموا من في الأرض، ތިޔަބައިމީހުން ރަޙުމް ކުރާށޭ ބިންމަތީގަވާ ފަރާތްތަކަށާ އެއްޗިއްސަށް. އިންސާނުންނާ އަދި އެނޫން މަޚްލޫޤުތަކަށް ވެސް. يرحمكم من في السماء. ارحموا من في الأرض، ތިޔަބައިމީހުން ބިންމަތީގަވާ ފަރާތްތަކަށާ އެއްޗިއްސަށް މި ރަޙުމް ކުރާށޭ. يرحمكم من في السماء. އުޑުތަކުގަ މަތީގަވާ ފަރާތް ތިޔަބައިމީހުންނަށް ރަޙުމް ކުރައްވާނެ. ލޮބުވެތި އަޚުން، ކީއްވެތޯ ރަޙުމަތުގެ ވާހަކަ މިހާވަރަށް އަޅުގަނޑު މި މައުޟޫގަ މި ދައްކަނީ؟ މި މައުޟޫގަ ރަޙުމަތާ ގުޅުވާލަން އަޅުގަނޑު މި ދައްކާ އެންމެ ބޮޑު އެއް ސަބަބަކީ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ ފަދައިން ކުޑަކުދިންގެ ތަރުބިއްޔަތާ، ކުޑަކުދިންގެ ޙައްޤުތައް އަދާކުރުމުގަ، އަޅުގަނޑުމެންގެ ދަރީންގެ ޙައްޤުތައް އަދާކުރުމުގަ، އަޅުގަނޑުމެން އެކަމަކަށް އެންމެ ބޮޑަށް ބޭނުންވާނެ އެއްކަމަކީ، ނުވަތަ އެކަމެއް އޭގެ ތެރޭގަ އެންމެ ބޮޑަށް ހިމެނިގެން ދާން ޖެހޭނެ ކަމަކީ ރަޙުމް ކުރުން. އޯގާތެރިވުން، މަޑުމައިތިރިކަމާ، މި ހިތްތިރިކަމާއެކީގަ މުޢާމަލާތް ކުރުން. އާދެ، އެހެންކަމުން މި ކަންތައްތައް މިހިރީ ވަރަށް ސާފުކޮށް އިސްލާމް ދީނުގެ އުސޫލުތަކުގެ ތެރޭގަ ބަޔާންވެފަ. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދު ދުނިޔޭގެ އެކި އެކި ހިސާބުތަކު އިސްލާމީ މުޖުތަމަޢުތަކާ އަދި ޣައިރު މުސްލިމް މުޖުތަމަޢުތަކުން ވެސް ޙަޤީޤަތުގަ އެންމެ ބޮޑަށް ކަންބޮޑުވާ އެއްކަމަކީ، ޚާއްޞަކޮށް އިސްލާމީ މުޖުތަމަޢުތަކުން ހެދި ބޮޑުވަމުން އަންނަ ކުދިން، ޒުވާން އުމުރުގެ ކުދިން، އެ ކުދިން އެ މުޖުތަމަޢެއްގަ އޮންނަ އުސޫލުތަކާ ގަވާއިދުތަކާ ޚިލާފުވެ، އަދި ހަމައެފަދައިން އިސްލާމީ މުޖުތަމަޢުތަކެއް ކަމުގަ ވާނަމަ، އިސްލާމް ދީނާ ދުރުވެގެން ގޮސް، އެކުދިން އިސްލާމީ ތަރުބިޔަތުތަކާ ޚިލާފުވެ، އިސްލާމީ ތަރުބިޔަތުގެ އުސޫލުތަކާ ޚިލާފުވެ، މައިންބަފައިންގެ ބަސް ނާހާ، ސްކޫލް މަދަރުސާތަކުގެ މުދައްރިސުންނާ، މި ސްކޫލްތަކުގެ އިސް ބޭފުޅުންނާ، ބޭފުޅުންގެ މި ބަސް އެހުމެއް ނެތި، ނުވަތަ ބޭފުޅުންގެ އިރުޝާދުތަކާ ޚިލާފަށް، އަދި މަގުމަތީގެ އަދަބުތަކާ ޚިލާފަށް، މިގޮތަށް މުޢާމަލާތް ކުރަމުން ދާތަން މި ފެންނަނީ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު މިސާލަކަށް މި މަގުމައްޗަށް ނުކުމެއްޖެ ކަމުގަ ވާނަމަ، އާންމު ދުވަހެއްގަ ކާރޫބާރޫ ބޮޑުވެފަ އޮންނަ ވަގުތެއްގަ ސައިކަލް މަތީގަ އޭނަގެ ޅަ ދަރިފުޅު ގޮވައިގެން، އޭނަ ކުޑަ ދަރިފުޅު ފަހަތުގަ ބައިންދައިގެން އޭނަ މަގުމަތީގަ ދުއްވަމުން ދާ ހިނދުގަ، ދެން ފަހަތުން އަންނަ މީހުން ނުވަތަ އެ ސައިކަލާ އެއް ލެވަލްއެއްގަ ތިބޭ މީހުން އެ ދައްކާ ވާހަކަތަކުން، އެ ގެންގުޅޭ ބަހުރުވައިން ބައެއް ފަހަރާ އެމީހާ ވެސް ލަދުގަންނަހާ ހިސާބަށް ދަރިފުޅު ގޮވައިގެން އިންނަ ހިނދުގަ، ފަހަރެއްގަ ވެދާނެ ހަމަ ވިސްނޭ އުމުރުގެ އަންހެން ކުއްޖަކަށް ވެސް އޭނަގެ ފަހަތުގަ އިނީ އޭނަގެ އަންހެން ދަރިފުޅު ކަމަށް ވެސް، އަދި އޭނަގެ މަންމަ ކަމަށް ވެސް، ބައްޕަ ކަމަށް ވެސް ވެދާނެ. ލަދުގަންނަ ފަދަ ވާހަކަތައް އަޑުއިވެމުން ދަނީ. އެފަދަ ބަހުރުވަތަކުން ވާހަކަ ދައްކަމުން ދަނީ މަގުމަތީގެ ހައްގުތަކެއް، މަގުމަތީގެ އަދަބުތަކެއް. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހެދިބޮޑުވަމުން އަންނަ ޅަދަރީންނަށް އެންމެ ފުރިހަމަ ގޮތުގަ އެކަންތައްތަކެއް ހާސިލުވެފައެއް ނުވޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ ކީއްވެގެން ދިމާވާ ކަމެއްތޯ؟ މި ކަންތައްތައް މި ދިމާވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ، އަޅުގަނޑުމެން މައިންބަފައިން އަޅުގަނޑުމެންގެ ދަރީންނަށް އަދާކޮށްދޭން ޖެހޭ ހައްގުތައް ފުރިހަމަ ގޮތުގަ އަދާ ނުކުރެވުމުގެ ސަބަބުން. ތެދެއްމެ އަޅުގަނޑު ވެސް ޤަބޫލު ކުރަން، އަދި އެންމެ ބޭފުޅުން ވެސް ޤަބޫލު ކުރައްވާނެ، ކިތަންމެ ރަނގަޅު މަންމަޔަކާ ބައްޕަޔަކަށް ވެސް، ކިތަންމެ ރަނގަޅު ތަރުބިޔަތެއް ދޭން އުޅޭ މަންމަޔަކާ ބައްޕަޔަކަށް ވެސް ހަމަ އެ މަންމަޔާ ބައްޕަ ބޭނުންވާ ތަރުބިޔަތާ ދިމާނުވާ ގޮތަކަށް ކުއްޖަކު ހަމަ ހެދިބޮޑުވަމުން އައިސްދާނެ. އޭގެ މިސާލެއް ނޫންތޯ ނޫޙު ޢަލައިހިއްސަލާމް؟ އެކަލޭގެފާނުގެ ދަރިކަލުން ނޫޙު ޢަލައިހިއްސަލާމް އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވޭތޯ، އަޅުގަނޑުމެންގެ ވިސްނުމަށް އާދޭތޯ، އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ އެންމެ ފުރިހަމަ މަޢުލޫމާތު، އެންމެ ފުރިހަމަ ދީން ބަޔާން ނުކޮށްދެއްވާނެ ކަމަށް ޤަބޫލެއް ނުކުރެވޭ. އަދި އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ހެޔޮއެދިވަޑައި ނުގެން އެ ކަންކަން ދޫކޮށްލައްވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވޭތޯ؟ އެއްވެސް ޝައްކެއް ނެތް، އެފަދަ ކަމެއް ނުކުރައްވާނެ. އެހެންނަމަވެސް، އެ ހުރިހާ އިރުޝާދުތަކެއް އެކަލޭގެފާނު 950 އަހަރު ވަންދެން އެކަލޭގެފާނުގެ ޤައުމަށް ދީނަށް ގޮވާލެއްވި ހިނދުގަ، އެކަލޭގެފާނުގެ ދަރިކަލުން އޭގެ ތެރެއިން އެކަލޭގެފާނު އެއްކިބާ ކުރައްވާނެތޯ؟ އެއްކިބާ ނުކުރައްވާނެކަން ޔަގީން. އެހެންވީމަ އެކަލޭގެފާނު ދަރިކަލުން ވެސް ހިމެނޭ ގޮތަށް އެކަލޭގެފާނު ހުރިހާ އިރުޝާދެއް، ހުރިހާ ނަސޭހަތެއް ދެއްވީ. އެކަލޭގެފާނު ވިދާޅުވެފައިވާ ބަސްފުޅު ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "إني دعوت قومي ليلا ونهارا." ތިމަން ކަލޭގެފާނު ރެޔާ ދުވާލު އެބައިމީހުންނަށް ދީނަށް ގޮވާލެއްވީމޭ، އިރުޝާދުތައް ދެއްވީމޭ. އެހެންވީމަ އެކަލޭގެފާނު ދަރިކަލުން ވެސް މީގެ ތެރޭގަ ހިމެނޭނެ. އެހެންނަމަވެސް އެންމެ ފަހު ވަގުތު ކަން ދިމާވި ގޮތަކީ ކޮބާތޯ؟ އެކަލޭގެފާނުގެ ތަރުބިޔަތާ ޚިލާފުވެގެން ދިޔައީ. އީމާން ނުވާ މީހުންގެ ލިސްޓުގަ ހިމެނިގެން ދިޔައީ. އެހެންވީމަ ކިތަންމެ ރަނގަޅު މަންމަޔަކާ ބައްޕަޔަކަށް ވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ، އިސްލާމް ދީނުގެ އުސޫލުތަކާ ޚިލާފު ދަރިޔަކު ހަމަ ލިބިފަ ހުރެދާނެ. އެވެސް ހަމަ ގަބޫލު ކުރެވޭ ކަމެއް. ނުވަތަ މި އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އެދޭ ފަދަ ތަރުބިޔަތާ މަތީގަ ނެތި ތަރުބިޔަތާ ޚިލާފު ކުއްޖަކު ހަމަ ހުރެދާނެ. ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭ މަންމަޔަކާ ބައްޕަ ކޮންމެ އާއިލާއަކުން ރަނގަޅު ހެޔޮ ތަރުބިޔަތެއްގެ މަތީގަ ދަރިން ތަރުބިޔަތު ކުރުމަށް ވިސްނާ، އެގޮތުގެ މަތީން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާ ކޮށްފި ކަމުގަ ވާނަމަ، އެފަދަ ދަރިން މުޖުތަމަޢުގަ މަދުވެގެން ދާނެ. ނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ ހިތާމަޔާ އެކީގަ މިދެންނެވި ފަދަ މަގުމަތީގަ އަދަބުތަކަކަށް ނުވިސްނާ، އިޙްތިރާމް ކުރުމުގަ ހަމަ އެބައިމީހުންނަށް މި މާކްސްއެއް ދޭންޖެހޭ ކަމުގަ ވާނަމަ، ސުމެއްވެސް ނުލިބޭ ފަދަ ދަރިންތަކެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އުފެދި ބޮޑުވަމުން، ހެދި ބޮޑުވަމުން އަންނަތަން. ވާހަކަ ދެއްކުމުގެ އަދަބުތަކެއް ނުހުރޭ. ކެތްކޮށްލުމެއް، ކެތްތެރިވުމެއް ނުހުރޭ. ހަމަ އެފަދައިން މަގުމަތީގެ އަދަބުތަކާ ކުރިން ވެސް މިދެންނެވި ފަދަ ތިމާގެ އަމިއްލަ ނަފްސުގަ ގެންގުޅެން ޖެހޭ ރީތި އަދަބުތައް ވެސް އެބައެއްގަ ނެތްތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ނަމަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިގޮތަށް އަޅުގަނޑުމެން މި ބީދާން ވާހަކަ ދައްކަމުން ދާ ހިނދުގަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހެޔޮލަފާ ރަނގަޅު ޞާލިޙު މަންމަޔާ ބައްޕައިން ރަނގަޅު ދަރިން ތަރުބިޔަތު ކުރަމުން ދާ ވާހަކަ ވެސް ހަމަ އެވެސް ހިއްސާކޮށްލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެބަ ތިބި، މާޝާ ﷲ، އެބައިމީހުންގެ ދަރިންނާ، އެބައިމީހުންގެ ގާތްތިމާގެ މީހުން، ހެޔޮގޮތުގަ އެބައިމީހުން އެންމެން އެކީގަ ދިރިއުޅުމަށް މަސައްކަތް ކުރާ މީހުން. މަންމަޔާ ބައްޕަ ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދުކޮށް، މީހުންނަށް އިޙްތިރާމްކޮށް، އަދި އެބައިމީހުންގެ އަވަށްޓެރިން އަދާކުރަންޖެހޭ ހައްގުތައް އަދާކޮށް، އެބައިމީހުން ގާތްތިމާގެ މީހުންނާ އޮންނަ ގުޅުން ރަނގަޅަށް ބާއްވާ، އެކަންތައްތައް ދަރީންނަށް ހަމަ ޢަމަލީ ގޮތުން ދަސްކޮށްދޭ މައިންބަފައިން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އުޅޭކަމީ ވެސް ހަމަ ޤަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. އެއީ އެއްވެސް މުޖުތަމަޢަކީ އެއްކޮށް ހަލާކުވެގެން ދާނެ މުޖުތަމަޢެއް ނޫން. ކޮންމެވެސް ހެޔޮ ކަމެއް، އަބަދުވެސް ހެޔޮކަން ކޮންމެ މުޖުތަމަޢެއްގެ ވެސް އޮންނާނެ. އިސްލާމް ދީން ދެމިހުންހާ ހިނދަކު އެއްވެސް ޝައްކެއް ނެތް، އިސްލާމް ދީން ޤިޔާމަތާ ހަމަޔަށް ދެމި އޮންނާނެ. އެހެންކަމުން އެ ދީނުގެ މަގުގަ ސާބިތުވެ ތިބޭ ބަޔަކު ތިބޭނެ. ނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ، އަޅުގަނޑުމެންގެ ހާސްވާ ކަމަކީ، އަޅުގަނޑުމެން އެންމެން ހާސްވާ ކަމަކީ، އަޅުގަނޑުމެން އެކަމަކާ ދެރަވާ ކަމަކީ، މިދެންނެވި ނޭއްގާނީ ކަންތައްތައް އެބައެއްގެ ތެރޭގަ ހިމެނޭ ބަޔަކު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ގިނަވަމުން ދާތަން ފެންނާތީ. އިސްލާމީ ތަރުބިޔަތާ ޚިލާފް، އިސްލާމީ ތަރުބިޔަތަށް މި ދެކޮޅު ބަޔަކު އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އުފެދިގެން އަންނާތީ. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާ ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އާދެ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ދަރިންގެ ހައްގުތައް ފުރިހަމައަށް އަދާކުރާނީ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެން އެ ކުދިންނަކީ މުޖުތަމަޢަށް ފައިދާ ހުރި ކުދިންގެ ގޮތުގަ ތަރުބިޔަތު ކުރާނީ؟ މީގެ އެންމެ ފުރަތަމަ މަރުޙަލާއަކީ ހަގީގަތުގަ މަންމަޔާ ބައްޕަ ދަރިފުޅު އުފަންވުމުގެ ކުރިން ވެސް، ދަރިފުޅު އުފަންވުމުގެ ކުރިން ވެސް ފިރިހެނަކު އޭނަ އަނތްބަކު އިޚްތިޔާރު ކުރުމުގެ ކުރިން، އަންހެނަކު އޭނަ ފިރިޔަކު އިޚްތިޔާރު ކުރުމުގެ ކުރިން ހަގީގަތުގަ ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެންވީމަ މީހަކު، އަންހެނަކު ވިޔަސް ފިރިހެނަކު ވިޔަސް، އޭނަ ކައިވެނި ކުރާ އުމްރާ ހަމަޔަށް އައުމަށްފަހުގަ، ދެން އޭނަ އޭނަގެ ހަޔާތުގެ ބައިވެރިޔަކު ހޯދުމަށް ވިސްނާ ހިނދުގަ، އޭނަ ހަމައެކަނި ވިސްނާގެން ނުވާނެ، މި ހަމައެކަނި ޒަވާޖީ ހަޔާތުގަ ތިމަންނަ އިސްލާމް ދީނުގަ އެކަން މި ހުއްދަ ކުރައްވާފައިވާ އުސޫލުން ހަމައެކަނި ކައިވެނި ކޮށްގެން ޖިންސީ ޣަރީޒާ ހާސިލުވުމަށް ހަމައެކަނި ކުރާ ކަމެކޭ. ނޫން، ނޫން. އެޔަށްވުރެ ބޮޑު އިސްލާމީ ޝަރީޢަތުގަ ވަރަށް ބޮޑު މަޤްޞަދެއް އޭގެ ތެރޭގަ ހިމެނޭ، ނަސްލު ރައްކާތެރި ކުރުމުގެ އެ ޝިޢާރު ދެމެހެއްޓުމަށްޓަކާ ކުރާ ކަމެއް. ކަމަކީ. ކައިވެންޏަކީ އެ އިސްލާމީ ޝަރީޢަތުގެ މި އޮންނަ ގިއުގަނޑުގެ ތެރޭގަ، ޙުދޫދުގެ ތެރޭގަ ކައިވެނި ކޮށްގެން، އެކަކު އަނެކަކާ ދެމީހުން ކައިވެނީގެ މާތް ޢަޤްދުން ފިރިމީހާ، އަނބިމީހާ، އަންހެނަކާ ފިރިހެނަކު ގުޅިގެން އެ ކުރެވޭ މަތިވެރި ޢަޤްދަކީ އެއީ ޙަޤީޤަތުގަ އޭގެ މައްޗަށް ބިނާވެ އިންސާނީ ދަރިފަސްކޮޅު ފެތުރުމަށްޓަކާ ކުރެވެމުންދާ ކަމެއް. އިންސާނީ ނަސްލު ޙިމާޔަތް ކުރުމަށްޓަކާ. އެހެންވީމަ، ތިމާގެ ފުށުން ރަގަޅު ދަރިންތަކެއް ދުނިޔެއަށް ދޫކޮށް، އެ ދުނިޔެ އިމާރާތް ކުރާނެ ކުދިންތަކެއް އުފެއްދުމަށްޓަކާ، އެ ޤައުމު އިޞްލާޙު ކުރާނެ ކުދިންތަކެއް ދުނިޔެއަށް އުފަން ކުރުމަށްޓަކާ ކުރެވޭ މަތިވެރި ޢަޤްދެއްގެ ގޮތުގަ ވެސް ވިސްނަން ޖެހޭނެ. އެހެންވީމަ، ތިމާ މީހަކާ ކައިވެނި ކުރުމަށް ވިސްނާ ހިނދުގަ، ތިމާގެ ފުށުން އެ އަންނާނެ ދަރިޔަކީ، އެ ދަރީގެ މަންމަޔަކީ ޙަޤީޤަތުގަ ރަނގަޅު މަންމައެއް ކަމުގަ ހެދުމަށް ތިމާ ވިސްނަން ޖެހޭނެ. ހަމައެފަދައިން އަންހެނަކު ނަމަ ތިމާ އެ މީހަކަށްޓަކާ ދަރިޔަކު، މި ތިމާގެ ބައްޕަ، ތިމާގެ ދަރިފުޅުގެ ބައްޕަޔަކީ ރަނގަޅު މީހެއްގަ ހެދުމަށްޓަކާ ވިސްނަން ޖެހޭނެ. އެހެންކަމުން އެންމެ ފުރަތަމަ ސްޓެޕަކީ، އެންމެ ފުރަތަމަ މަރުޙަލާއަކީ ރަނގަޅު ބައިވެރިޔަކު އިޚްތިޔާރު ކުރުން. މިއަދު އަޅުގަނޑުމެންނަށް ދިމާވެފަ އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ މީކަމުގަ ދެންނެވުމަކީ ގޯހަކަށް ނުވާނެ. ސަބަބަކީ ކޮބާތޯ ލޮބުވެތި އަޚުންނާ އުޚްތުން؟ އިސްލާމީ އުޞޫލާ ޚިލާފަށް ޙަޤީޤަތުގަ އިސްލާމް ދީން އެދޭ ގޮތާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ކައިވެނިތައް، އެ ކައިވެނިތަކަށް ފެށުން އަންނަ ގޮތް. އަޅުގަނޑު ނުދަންނަވަން ކައިވެނި ކުރެވިގެން ދަނީކީ އިސްލާމް ދީނުގެ އުޞޫލުތަކާ ޚިލާފަށޭ. އެހެނެއް ނޫން މި ދަންނަވަނީ. ކައިވެނީގެ ފެށުން، ކައިވެނި ކުރުމަށްޓަކާ އެ ތަޢާރުފުވުމާ މި ކަހަލަ އެންމެ ކަންތައްތައް މި ދަނީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ އިސްލާމީ މުޖުތަމަޢުގެ ކަންތައްތައް އޮންނަން ޖެހޭ ގޮތަކަށް ނޫން. އެހެންނަމަވެސް، އެ މި އޮންނަނީ ޣައިރު މުސްލިމް ޤައުމުތަކުގަ އަޅުގަނޑުމެން މި ކިޔާ ހުޅަނގުގެ ޤައުމުތަކުގެ ކަން އޮންނަ ގޮތަށް. އެއީ އަޅުގަނޑުމެންނަށް ހަމަ އެކިއެކި ފިލްމުތަކުންނާ، އެކިއެކި ސިލްސިލާތަކުންނާ، އެކިއެކި ޑްރާމާތަކުން އެ ފެންނަ ގޮތަށް އަޅުގަނޑުމެންގެ ޅަ ދަރީން ވެސް ހަމަ އެކުދިން ހެދި ބޮޑުވުމަށް ފަހުގަ، އެކުދިން ކައިވެނި ކުރާ އުމުރާ ހަމަޔަށް އަންނަ ހިނދުގަ، އެއްކަލަ އެކުދިންގެ ސިކުނޑީގަ ހުރި ޑްރާމާ ސިލްސިލާތައް އަދި ފިލްމުތަކުން ކޮށްފަ ހުރި އަސަރުގެ މައްޗަށް ބިނާކޮށް، އެކުދިން ވެސް އެކުދިންގެ ޙަޔާތުގެ ބައިވެރިޔާ މި ހޯދަނީ. އެއްގޮތަކީ، އެކުދިން ކިޔަވާ ދާ މި ކޮލެޖަކުން ރަނގަޅު ކުއްޖެއް ކަމުގަ ވާނަމަ މައްސަލައެއް ނެތް އިނގޭތޯ. ކިޔަވަންދާ ކޮލެޖުން ކަމުގަ ވީނަމަވެސް، މަގުމަތިން ކަމުގަ ވިޔަސް އިނގޭތޯ. ރަނގަޅު ތިމާޔަށް، ތިމާގެ ދަރިފުޅުގެ މަންމަޔަކަށް، ތިމާގެ ދަރިފުޅުގެ ބައްޕަޔަކަށް އެ ވަނީ ރަނގަޅު ބައިވެރިއެއް ކަމުގަ ވާނަމަ މައްސަލައެއް ނެތް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިއަދު ތިމާގެ ބައިވެރިޔާ ހޯދުމަށްޓަކާ ބައެއް ފަހަރާ ފޭސްބުކް ހާވާލައިގެން އެބަ ބައިވެރިޔަކު ހޯދާ. ސޯޝަލް މީޑިއާގެ ތެރެއިން. އަޅުގަނޑުމެން ހަގީގަތުގަ މި ބުނެވެނީ އެއީ އެފަދަ ތަންތަނުން އެހެން މަދުން ނަމަވެސް ކުނިގޮޑުން ވެސް ރަން ހޯދާ ދެއްތޯ؟ ހަމަ ރަނގަޅު އެއްޗެއް ވެސް ފެނިދާނެ. އެހެންނަމަވެސް އެތަންތަނުގަ އެ އުޅެނީ ނުވަތަ އެކި އެކި ނަންނަން އޮޅުވާލައިގެން ބައެއް ފަހަރާ އުޅޭ މީހުން ވެސް އެބަ އުޅޭ. އެހެންވީމަ، އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ފޭސްބުކަކީ ކުނިގޮނޑަކަށް އެއްވަރު ކުރަނީކީ ނޫން ނުވަތަ ސޯޝަލް މީޑިއާ. ނަމަވެސް، ބައެއް ފަހަރަށް ލޮބުވެތި އަޚުން އެތަންތަނުން ތިމާގެ ޙަޔާތުގެ ބައިވެރިޔާ ހޯދީމަ، ނުވަތަ ތިމާގެ ޢާއިލާއެއް ވެސް ނޭނގި، މަންމައެއް ވެސް، ބައްޕައެއް ވެސް ނޭނގި، ތިމާ ކައިވެނި ކުރަން އޮންނަ ދުވަހު މި އެނގެނީ، މި ތިމަންނަގެ ދަރިފުޅުގެ ޙަޔާތުގެ ބައިވެރިޔާ މި އައީ. އޭނަ އޭގެ އެއްދުވަސް ކުރިން މި ތަޢާރަފް ކޮށްދެނީ ޢާއިލާއެއް ވެސް. އެ ހިސާބަށް އަޅުގަނޑުމެންގެ ކަންތައްތައް ގޮސްފަ މިއޮތީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، މީ އެންމެ މުހިއްމު މަރުޙަލާ ޙަޤީޤަތުގަ. ތިމާގެ ޙަޔާތުގެ ބައިވެރިޔާ އިޚްތިޔާރު ކުރުން. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "إذا جاءكم من ترضون دينه وخلقه فزوجوه." ތިޔަބައިމީހުންގެ ގާތަށް ތިޔަބައިމީހުންގެ އަންހެން ދަރިއަކާ ކައިވެނި ކުރުމަށްޓަކާ ވަލިއްޔުލް އަމްރު، ޢާއިލާ މީހުން ބައްޕަ ކައިރިއަށް މި އަންނަނީ އޭނަގެ އަންހެން ދަރިޔާ ކައިވެނި ކުރުމަށް އެދި. އައީމަ އަންނަ ހިނދުގަ އެ މީހާއަކީ އެއީ ތިމާމީހުން އޭނަގެ ދީނާ ދޭތެރޭ، މާނައަކީ އޭނަގެ ދީންވެރި ހެޔޮލަފާ ރަނގަޅު މީހެކޭ. އޭނަގެ އަޚްލާގު ރަނގަޅޭ. އެފަދަ މީހަކު އަތުވެއްޖެ ކަމުގަ ވާނަމަ، فزوجوه، އޭނައާ ކައިވެނި ކުރުވާ ދޭށި. إلا تكن فتنة في الأرض وفساد عريض. ނޫނީ ދުނިޔެމަތީގަ، ބިންމަތީގަ ފިތުނަތަކާ ފަސާދަ އިތުރުވެގެންދާނެ، ބޮޑުވެގެންދާނެ. އެހެންވީމަ މީގެން އެނގޭ އެއްޗަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ ދަރިންނަށް، އަޅުގަނޑުމެން އެ ކުދިންނަށް ހޯދާދޭ ބައިވެރިޔަކީ، ނުވަތަ އެ ކުދިން ކައިވެނި ކުރުމަށްޓަކާ އަންހެން ކުދިން، އެ ކުދިން ހޯދާދޭ ބައިވެރިޔަކީ އެއީ ދީންވެރި ހެޔޮލަފާ ރަނގަޅު މީހަކަށް ވެގެން ވާންޖެހޭނެކަން. ހަމައެފަދައިން އަންހެނުންނަށް މި އައިސްފަވާ އިރުޝާދެއްގަ އައިސްފަ ވަނީ އަންހެނުން ކައިވެނި ކުރުމުގަ ހަތަރު ކަމަކަށް ބަލޭ. އޭގެ ތެރެއިން އައިސްފަ ވަނީ ދީންވެރިކަމަށް ބަލާފި ކަމުގަ ވާ ނަމަ، ދީންވެރި އަންހެނަކަށް ބަލާފި ކަމުގަ ވާ ނަމަ، فاظفر بذات الدين. އިނގޭތޯ؟ އެ ދީންވެރި އަންހެނަކަށް ބަލާގެން ކައިވެނި ކޮށްފި ކަމުގަ ވާ ނަމަ، އޭނައަށް ކާމިޔާބު ލިބޭނެ. އެހެންވީމަ، މި އަޅުގަނޑުމެން ބަލަންވީ ހަގީގަތުގަ އިސްލާމީ ޝަރީއަތުގަ އައިސްފަ މިވާ އިރުޝާދުތަކާ އެއްގޮތަށް ކައިވެނީގެ އެ ފެށުން ވެސް ބާއްވަން. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގަ އަންހެން ކުއްޖާގެ އަތްމައްޗަށް އެކަނި ދޫކޮށްލެވޭ ކަމެއް ގޮތުގަ އެކަން ނެހެދުން. އެހެންނަމަވެސް މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއެއް އެބައޮތް ލޮބުވެތި އަޚުންނާ އުޚްތުން. މިވެސް ހަމަ މުޖުތަމަޢުގެ ފަސާދަ އުފެދުމަށްޓަކާ މެދުވެރިވާ ކަމެއް. ބައެއް ފަހަރާ މަންމަޔާ ބައްޕަ އަންހެން ދަރިޔަކު ކައިވެނި ކުރުމަށް މި ބައިވެރިޔަކު ހޯދުމަށްފަހުގަ އަންހެން ދަރިޔަށް މަޖުބޫރު އެބަ ކުރޭ. އެއީ އިސްލާމީ ޝަރީއަތުގަ ހުއްދަ ކަމެއް ނޫން. ވަރަށް ސާފުކޮށް ލޮބުވެތި އަޚުން އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ކަމެއް. މަންމަޔާ ބައްޕަ، ޚާއްޞަކޮށް ބައްޕަ އަޅުގަނޑު މި ދަންނަވަނީ ބައިވެރިޔަކު އިޚްތިޔާރު ކުރުމަށްފަހުގަ ބައްޕަގެ އަތްމަތީގަ އޮންނަ ކަމެއް ކަމަކީ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އެއްވެސް ހާލެއްގަ މަޖުބޫރު ކުރުމެއް ނެތް. ބައްޕަ ހަމަ މައިންބަފައިން ދަރިންގެ މި އުމުރާ ހަމަޔަށް، ކައިވެނި ކުރާ އުމުރާ ހަމަޔަށް އަންނަ ހިނދުގަ އެ ކުދީންނަށް، އެ ކުދިން އަމިއްލައަށް ވިސްނާ ފަދައިން މައިންބަފައިން ވެސް ވިސްނަން ޖެހޭނެ. އެ ކުދިން ގެނެސްގެން ކައިރީގަ ބައިތިއްބައިގެން އެ ކުދިންނާ ވާހަކަ ދައްކަން އެބަ ޖެހޭ. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގަ ކުދިންގެ އަތްމައްޗަށް އެކަނި ދޫކޮށްލާ ކަމެއް ގޮތުގަ ހަދައިގެން ނުވާނެ. ލޮބުވެތި އަޚުން، މިގޮތަށް އަޅުގަނޑުމެން މުއާމަލާތް ކޮށްފި ކަމުގަ ވާނަމަ ހަމަ ޔަގީނުން ވެސް އެންމެ ފުރަތަމަ މަރުޙަލާ ރަނގަޅުކޮށްފި ކަމުގަ ވާނަމަ ދެން އަންނަ މަރުޙަލާތައް ފަސޭހަވެގެން ދާނެ. އެކަމަކު އެންމެ ފުރަތަމަ މަރުޙަލާ މި ރަނގަޅު ނުވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ދެން އަންނަ މަރުޙަލާތައް ރަނގަޅެއް ނުވާނެ. އެހެންވެ ލޮބުވެތި އަޚުން ބައްލަވާ، އަޅުގަނޑުމެންގެ ތެރެއިން ހަގީގަތުގަ އެބަ އުޅުއްވާ ހަމަ ރަނގަޅު ހެޔޮލަފާ ޞާލިޙު ހަމަ ކުދިން. އިނގޭތޯ؟ ވަރަށް ގިނަ. އެހެންނަމަވެސް ކިތައް ބޭފުޅުންތޯ މިސާލަކަށް އެބޭފުޅުންގެ ދަރީންނަށް ދަސްކޮށްދެއްވާފަ ވަނީ މި ކުދިންގެ ޒުވާން އުމުރާ ހަމަޔަށް އަންނަ ހިނދުގަ މި ދުޢާ ކިޔުމަށް، ربنا هب لنا من أزواجنا وذرياتنا قرة أعين ربنا واجعلنا للمتقين إماما، ربنا هب لنا من أزواجنا وذرياتنا قرة أعين. އެ ހައްދަވާ ބޮޑުކުރެއްވި އިލާހޭ، އަޅަމެންނަށް ދެއްވާނދޭ، من أزواجنا، އަޅަމެންގެ އަނބިންގެ ތެރެއިން، وذرياتنا، ދަރިންގެ ތެރެއިން ލޮލަށް ފިނިކަން ގެނެސްދޭނެ ފަދަ ބައެއް. އަދި ހެޔޮލަފާ ޞާލިޙު އަނބެއް، ފިރިހެނެއް ކަމުގަ ވާނަމަ، އަންހެނެއް ކަމުގަ ވާނަމަ، ހެޔޮލަފާ ޞާލިޙު ފިރިއެއް ދެއްވުމަށް އެދި ދުޢާ ކުރުމަށް އޭނަގެ ދަރީންނަށް ދަސްކޮށްދޭން އެބަ ޖެހޭ. އެ ދަރީންގެ އުމުރުން ވަކި ހިސާބަކާ ހަމަޔަށް އަންނަ ހިސާބު. އެގޮތަށް ދުޢާ ކުރުމަތީގަ ދެމިހުންނަ ކުއްޖާ އޭނަގެ ވިސްނުމުގަ ވެސް އަބަދު އެ ދުޢާ ކުރާ ކަމުގަ ވާނަމަ، އޭނަގެ ސިކުނޑީގަ ހަރުލާނެ ތިމަންނަ ޒަވާޖީ ހަޔާތުގެ ބައިވެރިޔަކަށް ހޯދަން ވާނީ ރަނގަޅު ހެޔޮލަފާ މީހެކޭ. އެހެންވެ ލޮބުވެތި އަޚުން، މި މަރުޙަލާއަށް ފަހުގަ ދެމީހުން ކައިވެނި ކުރުމަށް ފަހު، ދެން ދަރިފުޅަށްޓަކާ އަދާކުރަން ޖެހޭ ހައްގުތައް ބައިވަރު އިސްލާމީ ޝަރީއަތުގައި އެބަހުރި ބަޔާން ކުރެވިފަ. އެ ވާހަކަތައް ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކުރުކޮށް ދަންނަވާލާނަން. އިނގޭތޯ؟ އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމަކީ ދަރިޔަކު މިސާލަކަށް މި އަނެއް ދަރިޔަކަށް ބަލިވެ އިންކަން، އަނބިމީހާ ބަލިވެ އިންކަން އެނގުމާ އެކީގަ އެ ކުއްޖާގެ ސިއްހަތަށް މި ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހޭ އެންމެހާ ކަންތައްތައް ޑޮކްޓަރީ ލަފާޔާ އެއްގޮތަށް އަޅުގަނޑުމެން ކުރަމުން ގެންދިޔުން. އިނގޭތޯ؟ ހަމަ އެގޮތުން ބަރާބަރަށް އެ ހަދަން ޖެހޭ ޓެސްޓުތަކާއި ހުރިހާ ކަމެއް ކުރަމުން ދާން ޖެހޭނެ. އެ ދަރިންގެ ހައްގަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް ލޮބުވެތި އަޚުންނާ އުޚްތުން. އެއަށްފަހުގަ ދަރިޔަކު އުފަންވާ ހިނދުގަ އެ ދަރިޔަށް އަދާކޮށްދޭން ޖެހޭ ހައްގުތައް. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަކަށް އިސްލާމީ ޝަރީއަތުގަ، އިސްލާމް ދީނުގެ އާދަކާދަތަކުގެ ތެރޭގަ ހުރިހާ މުޖުތަމަޢެއްގަވެސް މިހާރު ކުރަމުންދާ ކަމެއް އުފަންވުމާ އެކީގަ ބަންގި ގޮވުން، ގަމެއް ދިނުން. މިކަން ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އިނގޭތޯ؟ މި ހަމަ ރަނގަޅު ކަމެއް ކުރުމަށް. އެ ކުއްޖާ ކަންފަތުގަ އެންމެ ފުރަތަމަ އަޑުއިވޭ، ކަންފަތަށް އެންމެ ފުރަތަމަ އަޑުއިވޭ ކަލިމައަކީ ތައުޙީދުގެ ކަލިމަ ކަމަށް ހެދުން. އެއާ އެކީގަ އަގީގާ ކަތިލުމަށް އިނގޭތޯ؟ ފިރިހެން ދަރިއަކަށް ކަމުގަ ވާނަމަ ދެ ބަކަރި، އަންހެން ކުއްޖަކަށް ކަމުގަ ވާނަމަ އެއް ބަކަރި އަގީގާ ކަތިލުމަށް. ދެން ރަނގަޅު ނަމެއް ދިނުމަށް. މި ރަނގަޅު ނަން ދިނުމުގަ ވެސް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ތެރޭ މީހުން ރަނގަޅު ނަމެއްގެ ގޮތުގަ މި ބެލެވެނީ ޔުނިކް ނަމެއް. މީ ލޮބުވެތި އަޚުން އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ ވިސްނުން ބަހައްޓަން ވާނެ ގޮތެއް. ޔުނިކް ނަމަކީ ރަނގަޅު ނަމެއް ނޫން ލޮބުވެތި އަޚުން. ޔުނިކް ނަމަކަށް މި ވަނީ ނުވަތަ މި އެހެން މީހަކަށް ނުކިޔާ ނަމަކަށް މި ވަނީ އެއީ ބައްޕަގެ ނަމުން ތަންކޮޅަކާ، މަންމަގެ ނަމުން ތަންކޮޅަކާ، ކާފަގެ ނަމުން ތަންކޮޅަކާ ނަމެއް އަމިއްލައިން ހެދީމަ. އެހެން އެކަން ކުރުމުގެ ބަދަލުގަ އެންމެ ރީތި، އެންމެ ރަނގަޅު ނަންތައް ދޭންވީ ނޫންތޯ؟ ފިރިހެން ކުއްޖެއް ކަމުގަ ވާނަމަ ޢަބްދުﷲ، އިބްރާހީމް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު ވިސްނެނީ ޢަބްދުﷲ، އިބްރާހީމް ކިޔާފި ކަމުގަ ވާނަމަ، މުޙައްމަދު ކިޔާފި ކަމުގަ ވާނަމަ، އެ ކުއްޖާ އަދި ވިހޭތާ 7 ދުވަސްވި ކަމުގަ ވީނަމަވެސް 65 އަހަރު ވެއްޖެ. އެހެން އެގޮތަށް އަޅުގަނޑުމެންގެ ވިސްނުމަށް އެގޮތަށް ބަދަލު ގެނާމަ އެ ގެނެވެނީ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނަންވީ ރަނގަޅު ރީތި ނަން. ﷲ އެންމެ ލޯބިވޮޑިގަންނަވާ ނަންތައް. ޢަބްދުﷲ، ޢަބްދުއްރަޙްމާން މިފަދަ ނަންތައް ދިނުން. ކޮބާތޯ މައްސަލައަކީ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ކަންކަމެއް ނުކުރެވޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން ދެން ވެސް ހަމަ ރީތި އިސްލާމީ ނަންތައް ދެވޭތޯ އަޅުގަނޑުމެން ބަލަންވީ. އެއްވެސް ހާލެއްގަ ޣައިރު މުސްލިމުންނަށް ކިޔާ ނަންތަކެއް ނޫން. ދެން އެއަށްފަހުގަ އެ ކުއްޖާޔަށް މި 7 ދުވަސް ވުމުން ޢަޤީޤާ ކަތިލުމާ ދެން އެ ކުއްޖާޔަށް ދޭންޖެހޭ ފުރިހަމަ ތަރުބިއްޔަތު އެންމެ ކުޑައިރުއްސުރެން ފެށިގެން ދެމުން ދިޔުން. އިސްލާމީ ތަރުބިއްޔަތު. އޭގެ ތެރޭގަ ކުއްޖާގެ އުމުރާ ގުޅޭ ގޮތަށް އެ ކުއްޖާއަށް އިސްލާމީ ޢަޤީދާ ބަޔާންކޮށްދިނުން. ކުއްޖާގެ ޢަޤީދާ، ކުއްޖާގެ ވިސްނުމަށް އަންނަ ބަދަލުތައް އަޅުގަނޑުމެން މޮނީޓާކޮށް އަޅުގަނޑުމެން ކަންތައްތައް ބެލެހެއްޓުން. ހަގީގަތުގައި ކުއްޖާގެ ޙައްޤު އަދާކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް. ދަރިޔަކު ސްކޫލަށް ފޮނުވީމަ ހިސާބުން ނުނިމޭ ލޮބުވެތި އަޚުން. އަޅުގަނޑުމެން އެބަ ޖެހޭ ސްކޫލުން އެދޭ މަޢުލޫމާތުތަކާ، ތަރުބިޔަތުތަކާ، މިފަދަ ކަންތައްތަކާ ދޭތެރޭގަ ވެސް ހަމަ ވިސްނާ، އެ ކުއްޖާ ލިބޭ މަޢުލޫމާތުތަކުގެ މައްޗަށް އަޅުގަނޑުމެން އެ ކުއްޖާޔަށް ވާހަކަ ދައްކައިގެން ކުރިޔަށް ގެންދަން. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައް. އަޅުގަނޑު މި ދެންނެވި ފަދައިން ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެންމެ ފުރަތަމަ މަރުޙަލާއަކީ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މިއަދު އެ މަރުޙަލާއިން އިޞްލާޙު ކުރުމަށްޓަކާ އެންމެ ބޮޑަށް ބޭނުންވާ މަރުޙަލާއަކީ، ދަރިޔަކު އުފަންވުމުގެ ކުރިން އަދި ކައިވެނި ކުރުމުގެ އެ ޚިޔާލާތު އަންނަ ހިސާބުން ތިމާގެ ޙަޔާތުގެ ބައިވެރިޔަކަށް ރަނގަޅު މީހަކު ހޯދުން. އެހެންވީމަ މި މަރުޙަލާ ރަނގަޅު ކުރުމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ތެރެއިން ކައިވެނި ކުރާ އުމުރުފުރާއިން އައިސްފާ ތިބި ހުރިހާ ބޭފުޅުންނަކީ، އެއީ ހުރިހާ އެންމެންނަކީ، އޭނަގެ އެމީހުންގެ ޙަޔާތުގެ ބައިވެރިންނަށް ރަނގަޅު މީހުން ގޮތުން މީހުން ހެދުމަށް މަސައްކަތް ކުރާ، އެ ވިސްނުން ހުންނަ، އެ ޚިޔާލާތު ހުންނަ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ މުޖުތަމަޢަކީ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙުވެގެން، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އުފަންވާ ހެދިބޮޑުވާ ހުރިހާ އެންމެންނަކީ ވެސް އިސްލާމީ ޝަރީޢަތުގެ ޙުދޫދުތަކުގެ މަތީގަ އިސްލާމީ ޝަރީޢަތަށް ލޯބިކުރާ، އިސްލާމް ދީން ދެކެ ލޯބިވާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަޅުގަނޑުމެންގެ މި ދީން މި ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މުޖުތަމަޢުގަ ލެހެއްޓެވުން ޤިޔާމަތާ ހަމަޔަށް. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.